또 하나의 장기 프로젝트. 이제 하다 아보카도를 키우고 있습니다. 자, 그 아보카도를 키울 건데 일단은 오늘은 물에만 담가 놓는 게 저의 목표예요. 짜잔. 우와. 귀엽다. 이거 나 게임에서 본 적 있는 것 같아. 우와. 저 이거 이름 뭘로 할 거예요? 이 친구 이름을 뭘로 할까? 아니 나한테 물어봐. 왜 좋아하니까 괜찮아? 오독이 어때요? 오독. 오독오독한 식감이다. 네, 오독오독하게 생겼어요. 괜찮네. 아보카도는 전혀 내 스타일이에요. 오독오독한 식감은 아니지만 네, 오독이에요. 오독이에요. 오독이. 네. 자, 그럼 오독이를 물에 이제 넣어 바로 줄게요. 그럼 끝이에요. 이렇게 물에다가 물을 넣어서 불리는 거예요. 넘어가요? 아보카도를 다 잘라서 여기다가 놔뒀잖아요, 우리 오독이. 그래서 오늘은 상찬이 형이 오늘 개인적인 스케줄로 인해서 참여를 같이 못해서 제가 이 오독이를 아주 잘 까보겠습니다. 되게 아몬드 같이 생겼어요. 오, 되게 제가 어제 자를 때 칼로 흠집이 많이 났나 봐요. 그래서 이 친구를 껍질을 다 까주고 여기다가 뾰족한 부분이 위로 보게 이렇게 둘 거예요. 그리고 여기에 반 정도 물을 채워줍니다. 짜잔. 이렇게 2-3주 정도 기다리면 됩니다. 중간까지 왔어. 다시 돌아온 오독이 타임. 그리고 상찬형의 트윈룩. 빠밤. 네, 저희가 식목일 기념으로 키우기 시작한 오독이. 과연 저희가 저번에 물 갈아주는 거 하고 끝났잖아요. 네, 맞아요. 그 이후로 얼마나 많은 진전이 있었을지 보여줘. 네가 아까 그거 들어보죠. 깜짝 놀랐어요. 이게 짜잔. 짜잔, 밑에가 이렇게 뚫고 나왔어요. 드디어 여러분. 콩나물이야, 콩나물. 이 친구를 이 안에서 키우기는 너무 그래가지고 오늘은 분갈이. 네. 저희가 이제 그 이사를 시켜줄 거예요. 이사를. 이 오독이를 반만 이렇게 할 거예요. 나 붙는다. 그러면 네? 상토가 왜 상토인지 알아요? 다치면 아파서 상토나또 그때 그 상토. 왜 이러는 거지? 형 근데 저 중간을 센터를 못 잡았어요. 괜찮아. 자, 오독이가 이사를 했어요, 여러분. 자, 우리 이제 오독이의 또 아주 무한한 이터니티한 그런 성장을 기대하면서 네. 우리는 또 컴백 준비를 향해서 달려간다. 이 영상 도대체 언제 쓰일지 모르겠지만 우리가 이렇게 장기 프로젝트를 하고 있다. 여러분들과 오독이가 이 나무가 돼서 열매가 열리. 이 영상을 보기 시작했으면 여러분들도 한번 해보는 거를 추천드립니다.